কম নি? না, কম না। আর 60 বছর মানুষ, তারার বাপ যে আছলা কোনা মিয়া। অয়, অয়। কোনা মিয়াও খুব ভদ্র মানুষ। ভদ্র মানুষ। হ্যাঁ? ইটা তো তুমি অস্বীকার করতা। ও বেটা, পুতরা বেটা। উবা রে বাবা, উবা রে বাবা। কই যাইতা? চাচা, আপনে আমারে সারা জীবন ভাতিজা কইয়া মাতাইলা। আইজকু হুনো বেটা, পুতরা বেটা। ব্যাপার বুঝলাম না। ও বেটা, হে রে, ও ভাই, হুনো, তুমার ভাই যে ইমন বিদেশ থাকি আইবো, ও। তুমার ভাইর লাগি নু ছোট মিয়া ভাইর বড় ফুড়ি মাতিলিরাম আমি। আমার ভাইর লাগি? ওই বেটা, ওই, ওই। হ্যাঁ? আমার ফুড়ি বড়গু বুশরারে তো গিয়া দেখিয়া উঠিয়া আইছে বেটা, ইমন বেটায়। আমি বুঝলাম না চাচা। আমার বাবার অবর্তমানে তো বড় ফুয়া হিসাবে তো ই পরিবারর তো আমিউ কর্তা। ও, তুমার দায়িত্ব বেশি, ঠিক আছে রে, জি। ঠিক আছে, ঠিক আছে। না, না রে বাবা, তুমারে যেনে কইছে না ফুয়ায়, ইলা কুন্তা নায়। তুমি কারোর লাগি ইমন ফুয়ার উপরে বেজার অইও না। ও বেটা। ফুয়ায় আইজ মাত্র আইয়া দেখিয়া গেছে, আর কইছে, আমরার মতামত দেখিয়া গেছে? ওই, আমরার মতামত নিছে রে পুত, কইছে যেনে বাড়িত গিয়া তুমাতানোর লগে আগে ফ্যামিলির লগে বুঝবো। বুঝিয়া বুঝছো নি? ফাইনাল ডিসিশন মানে আর কি, তুমারে দি দেওয়াইবো। তুমারে দিরে পুত। হয়, হয়। তার বিয়া হে নিজে নিজে মানে মাত কথা আগুয়াইয়া, আমি বড় ভাইরে তো না, ও বেটা পুত, না, বেজার অইও না, রাগ করার কুন্তা নাই। আরো বিষয় অইছে, হয়। বিদেশি ফুয়া, ফুয়া বিদেশ লাইফ কাটাইলিছে, দেশো আখতা আইয়া তো বাইলো তো না পাইতো পারে। হয়। সকলতার হয়তো বাইল পাইছে না, আইয়া রজব আলীরে দি মাতাইলিছে। ওই, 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 কত অইছে, আচ্ছা। কও। আমি কইরাম কিতা, একটা জিনিস চিন্তা কররাম রে বা। তলে তলে আমার ভাইয়ে তার বিয়ার সব তথ্য ফাইনাল করিয়া আমার গেছে লাগের তো আমারে বাড়ুয়া বানাইলো বা। ও বাবা রে, তারা মনে কয় একে অইন্যর লগে আগর সম্পর্ক আছিল, বুঝছো নি? ও দেশো আইয়া কি বাপ হিসাবে বাপর অনুমতি খান্তা লইলো, আর কুন্তা নায়। অনুমতি নিল, বড় ভাই হিসাবে আমার গেছে তো কিচ্ছু মাতলো না ই ব্যাপারে, আমার তো অনুমতি নিল না। আর ছোট চাচার ফুড়ির লগে আমার ভাইর যায় কিলা? হ্যাঁ? ইখান ওই বিয়া কিলা অয়? আমি বুঝি না তো। ও বাবা রে, লাগের যেমন তুমি চাচারে সামনে রাখিয়া বেটা অপমান করিলরায় বেটা, হ্যাঁ? ও বেটা, বিয়া তো দশ দশা মতো দশখানো যেলা অয় রে বাবা, ওলাখানো। আচ্ছা ঠিক আছে, বাড়িত যাও, বাড়িত গেলে সকলতা টের পাইবায়। আমি একটা জিনিস বুঝি না রে বা, তুমার কুন বিবেকে, তুমার কুন ইনচাবে আমার ভাইরে তান ফুড়ির লগে লেই দিলে, কারণটা কিতা? তান ফ্যামিলির লগে আমার যায়, যায় নি? কুন দিকে যায়, মানে বুঝাও একটু তুমি। বুঝছি রে বাবা। কিতা বুঝছো তো, ই কামটা তুমি করলা কিলা, মাতরাম না অত সময় ধরি। ও বেটা, মুখ সামলাইয়া মাত। আমি আপনারে মাতরাম নি? ছোট মিয়া আমার ভাই কিতা বিয়া করি লিছেন? করি লিছেন, বিয়া করি লিছেন? ছোট মিয়া উড়িয়া বিয়া করি লিছেন আমার ভাইয়ে? বিয়া করতে না করবা। আমার কথা বুঝ। ছোট মিয়া উড়িয়া আইয়া জুড়িয়া বইছইন। বাজারে তুললাও। ছোট মিয়া এই গাঁওত বিচারি আছলাম। তো কিতা অইছে? এখনো বিচার আচার করলাম। কয় গাঁওর বিচারি আছলাম? একবারে নিচে পড়ি গেছি। আমার বাপে কয় গাঁওর বিচারি করে, বিচারি তুমার বাপ কনা মিয়া তো আইজ দুনিয়াত নাই। তাক তো যদি জিকাইলায় নে। তুমার বাপ সে যে চেয়ারো বইছইন, অউ চেয়ারো আমিও বইছি। আমার বাপ উঠিয়া গেলে পরে বইছো। না। পরে বইছো। না। আগে কুনুদিনও বইতা পারছো না। বুঝাইও না। আগে কুনুদিনও বইতা পারছো না। কথাটা বুঝাইও না। ই বিয়া অইতো পারে না। ই বিয়া অইতো পারে না। আমার ভাই ইমনরে কুনানো চান্দর টুকরা আমার এক ভাই। আর দূর মিয়া, তুমার মাথাও কিতা বেটি তোলা। তুমি যাও রে। কোথায় যিতাম? ও সোনা মাই, তুমার বাড়িত যাও গি বেটা, বাড়িত যাও। বিয়া কিন্তু ডিসমিস। বিয়া ডিসমিস। তারা আমি হয়ে গেলাম কিন্তু। ও বাবা, ও তো আপ্পা, তুমি বিয়া করতায় না, তুমার ভাইয়ে বিয়া করতো। বিয়া করতো আমার ভাইয়ে। ও, তে তুমি ডিসমিস কিলা করিলিবায়? তুমি কররায় নি হাঙ্গা? এ বেটা, যেতা মাতলে না নি, তোর বাপর কুনটাও তোর মাঝে রইছে না। তোর বাপ তো কত বালা মানুষ। ওই, আমি রাজি অইতাম আছলাম। আমি রাজি অইতাম আছলাম, না নি? তোর বাপর লগে কত সারা এলাকা লেঙ্গা লেঙ্গা করি মারে ফুড়িয়ে গিয়ে, দলা চামড়ার ফুড়িয়ে গু। এ বেটা, ছোট মিয়ারে তো তুই অপমান করলি, বুঝছস? ইতা অইলো খুব বদনাম। ইতা বউত পুয়াইন্তরে চেচে নানি, উসমানীত পাঠাইছে, উসমানীও গড়ছে না। বাদ দেও। ঢাকা মেডিকেল পাঠানি লাগছে, ইতা বউত পুয়াইন্তরে উসমানীত পাঠাইছি রে ফুয়াই। ওর জোয়ালি। ওই ভাই। ইগু তো, ই ফুয়া তো বে, ইগু দেখলাম বে, বালা নায় বে। ও ভাই, হুনো ভাই। ইগু অইলো তার বেটার বড় ভাই। যে বিয়া কর, ইগু বিয়াদব, বুঝছো নি? কোন ভাই তারে জামাল দিতে পারবে? ওই, ই ফুয়া বিয়াদব। ওই যে বিয়াদব, লাখান উবাইছে, দেখলেন? উবাক। স্টাইল করে করতো তো, বুঝছো নি, বালা বিয়ে। ইগুর কথা বাদ দেও, আটো যাই। না, আমি আর কুনটাও আইছে না। না, কুনটাও আইছে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ওই, ভালা আছি। তুই কিতা কররে, ভালা আছস নি? জি ভাই, আছি ভালা। কুনদিন আইলা দেশো? ও তো ওই যার এক সপ্তাহ। আচ্ছা, তুই যে আগে কিতা সিটারি বাটপারি করতে, ইতা ছাড়ি দিছস নি? ভাই, ইতা রেবর গুতা খাইয়া, ইতা অখন ছাড়ি দিছি। কিতা করে ভালা অই গেছো? জি। এই চুর বাটপার কুনুদিন ভালা অয় না। ও তো ভাই, আমি ভালা অই গেছি না নি? আচ্ছা, ইতা বাদ দেইন, আইছইন দেশো কতদিন থাকবা? কতদিন থাকমু? আসলে আইছি একটা নিয়ত লইয়া, যদি নিয়ত পূরণ অয় না নি, তে 4-5 মাস থাকমু। বুঝছি ভাই, বুঝছি। মনো কয় বিয়া শাদির কারবার। আমরাও বিয়া শাদি বউত দিন ধরি খাইছি না। আর বিয়া শাদি করিলাউক্কা, বয়স তো আর কম অইলো না। কিতা করবে রে ভাই, আমরা প্রবাসী অকলর ভাগ্য অলা। ফ্যামিলিরে সেট আপ দিতে দিতে না নি বিয়ার বয়সও পার অইয়া যায়গি। বুঝছি রে ও ভাই, কইন্যা তো আর রেডি, খালি দিন তারিখ ঠিক করতায় আর আনতায়। এই, তুইও জানোস নি সকলতা? তার মানে বুশরা কিচ্ছু বাকি রাখছে না, সকলরে কইছে। ভাই রে বা, হিদিন কালো বুশরা আফার লগে দেখা অইছে, আপনার বিষয়ে মাতলা, অউ বুঝলাম যে হয়তো আপনারার মাঝে কিছু একটা আছে। কিচ্ছু নাই রে, খালি কিচ্ছু নাই, বউত তাও আছে। অখন যদি না নি আল্লার হুকুম অয়, তাইলে বিয়া শাদি খাইলি রে। জি অয়, খাইলি তো, আমরাও বাক্কা কতদিনর মাঝে বিয়া শাদি খাইছি না। আচ্ছা, তুই অখন কিতা করস? অউ তো আছি, ভ্যারাইটিস কাম কাজ কররাম। কাম কাজ করস নি? জি অয়, না কররাম। খালি ফাকাস আর খাস? না ভাই, ভালা অইগেছি, অখন কাম কাজ করিয়া খাই। ও আচ্ছা, কাম কাজ করস নি? জি। আচ্ছা, বিয়াও করিলিছস নি? জি না, বিয়া করছি না। করিয়া, এই বেমরাইস না, কাম কাজ কর, করিয়া বিয়া শাদি অত করতে না নি? জি, জি। আচ্ছা, ওকে, যা, দেখো। জি, আসসালামু আলাইকুম। এ নুর ইসলাম। জি ভাই। অগুন নে, অগুন নে। ইয়া আল্লাহ ভাই। অগুন নে, তোর উঠতে আমি তো কিচ্ছু আনতাম পারছি না রে ভাই। কিচ্ছু নিয়া খাইলাইস। আমি তো একেবারে বিয়া শাদি করছত মনে গেলাম না তোর বাড়িত দেখা। আচ্ছা। আর একটা কথা, ই গাই কিতা? ই গাই গো, আমরার লাগাবাড়ি চাচার কাশিম বেটা। তারা দুধ বেচে নি? না, ও গাই পড়ে অইছে না। তুই কিতা করছস? অত বড় গাই পড়ে অইছে না? না, আমি পড়ে অইছে না। আচ্ছা, আচ্ছা, আমারে জানাইস আর খবর, যদি কেউ দুধ বেচে না নি? জি। আচ্ছা, গাড়ির মাঝে, আমারে একটু জানাইস। জি, জি। আচ্ছা, তে আর ওকে, লাগি রে ভাই। এ শায়লা, শায়লা, হে বুঝি আমার ভাই। হে আমার আপন ভাই। হে খাবাইয়া এখন কিনি লিছে আমারে। এ শায়লা! অইছে কিতা, হুনো আইয়া? অইছে কিতা? কিতা অইছে? এ কিতা অইছে? এ তো পুরা বেটা বনি গেছে। পুরা বেটা বনি গেছে তো। হে বেটা বনি গেছে, কিতা অইছে? ইমনের কথা কইরা, হে পুরা বেটা বনি গেছে। হে দেশো আইয়া কিতা করছে? তার বিয়ানো হে পুরা রেডি করি দিছে সবটা। ও ভাই। আমি যে তারপর, এই চুপ, কম্মা, সবটা খালি মাথা দিস না খালি। হে তার বিয়া রেডি করি লিছে, আমি যে বড় ভাই, হি? বাপর বর্তমানে আমি যে ঘরর গার্জিয়ান, আমারে কুত্তারও দাম দিছে না হে। কত বড় সাইটা। বিয়া রেডি করি লিছে নি তাই? ইতা কিতা মাতো ভাই? আমি তো ইয়ার্কি মারাম নি তুমার লগে, হ্যাঁ? আমি তুমারে কইছলাম না নি, হে? তুমার ভাইরে দেখতে লাগে যেলা, তাইন ইলাখান না। তানর ভিতরে বিষে ভরা। বিষ নায় রে, বদ, বিষ আর বদ। বদ অইলো গি এক সাইডে পেটর, আর বিষ অইলো গি এক সাইডে। দুইটারে মিলিয়ে নানি কাম ঘটাই দিছে। হে কাম কিনা করে দিছে জানি? বিদেশ থাকতে হাই হ্যালো মাঝে, হাই হ্যালো করিয়া নানি ছোট মিয়ার ফুড়িরে পটাই দিছে। বুঝছো নি? ভাবি। চিন্তা, আর মানুষ পাইছে না হে দুনিয়ায়? ছোট মিয়ার ফুড়ির লগে, 1.5 টেকার ফুড়ির লগে। ও ফুড়ি নি? ছি, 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 ছি। ছোট ভাইর চউখ যেন কিতা, আর কুনু বায়দি নজর গেল না। ও, ছি, ভাবি ভাইসাব, তুমরা ইতা কিতা মাতরায়? তুই বাংলা মাত বুঝিস না নি? এই, তুই বাংলা মাত বুঝিস না নি? তুই আর যার লাগে তোর আগুন দিস কিতার লাগি? আমি কিতা ঢং করাম নি? আমরা যে একটা মাতরাম, ছোট ভাইর ভালার লাগি মাতরাম। ছোট ভাই আর কুনু বায়দি চউখ দিতে পারলা না, এমন এক জাগা বায়দি চউখ দিলা। চউখ দিছো ভালা, আমারে অবগত করতো না? ও! এই, আমি তার কিতা? হ্যাঁ, বড় ভাইসাব। বড় ভাই মানছে নি? হে বড় ভাই হিসেবে মানছে নি না। আমারে? বড় ভাইসাব, তো কিতা অইছে? ছোট ভাইসাব আইলে নায় মাতবায়নি। ও, আমি আর মাততাম কিতা? হে তো সবটা রেডি করি দিছে। অখন আমি যেটা মাততাম, ও তো বাড়ুয়ার সমান অইযিবো। আমি তো তার বাড়ুয়া, আমারে বাড়ুয়া রাখছে হে। হে খাবার ফিন্তা। আমার একটা কথা, আমি কইয়া দিলাম, তানর বিয়া করার শখ, তাইন একলা একলা গিয়া বিয়া করবা, তুমি যাইবায় না। জীবনেও না, মরিয়া কে যাইমু, মরিয়া কে যাইমু, ওই কাটে না ঘুরাইমু নি আর। ভাইসাব, কিতা ভাই? কিতা অইছে? কুনু সমস্যা নি? না, কই গেছলে? না, একটু গাঁও মুখা চক্কর দিয়া আইলাম। ও না, ঠিক আছে, যাও। কিতা মাতরায়, কুনু সমস্যা নি? না, সমস্যা নাই। আমি চাইছিলাম রং বদলাইতে নি, বিল্ডিং রং বদলাইতে যায়নি। বিয়া শাদির ব্যাপার তো। করাও না রং, আমি তো বাধা দিছি না। করাইতে নি রং, করাইলে করাও। করিয়া কিতা অইতো রং? যেলা আছে তা হোক, সুন্দর লাগে। বুঝলাম না গো সোনা, তুমার মতি গতি বুঝা বড় দায় গো সোনা। ও হুনো চাই রে মন, ঘরর একটা মাত মাততে হবে, মতি গতি কিতাই কেন? অখন আছলায় মাতো একটা, অখন গেলায় গি ঘরর রং করানি লইয়া। আচ্ছা, নিজর মাতো আছলায় মাতো, সমস্যা নাই তো, আমি তো আছি সামনে, মাতিলাও। না, মাততাম কিতা, চালাইয়া যাও, যেলা জোর নাই। ভাইসাব, কিতা কবা চালাইয়া যাইতাম, কিচ্ছু বুঝলাম না। ও ভাইসাব, কুনতাও না, আও তুমি ঘরো আও। না, অখন ঘরো আইতাম না, উবা, ভাইসাবরে যেলা পাইলাম একটা মাত মাতিলাই। ও ভাইসাব, দেশো তো আইছে, ইয়ে বিয়া না করাইয়া দিতায় নায়। তে আমার নানি ওই যে ছোট মিয়া চাচা নানি, ছোট মিয়া চাচার ফুড়ি বুশরার লগে আমার একটা সম্পর্ক আছে আর কি। তে কইছলাম অখানো যদি বিয়ার প্রস্তাব লইয়া যাইতায় আর কি। ও, ছোট মিয়ার ফুড়ি, আমার বাপর লগে চলতা তো, মানুষ ভালা, বিচারি, কয়েক গ্রামর বিচার করইন, ঠিক আছে। আর ফুড়িও ভালা, আমল খাইছত খুবই ভালা। সমস্যা কিতা? তোর ভাবিরে লগে লইয়া মাতমু নে। কিতা কও, মাতো না কুনতা? তুমার ভাইর বউ দেখাত যাইতায়, তুমি যাও, আমি গিয়া কিতা করতাম? আর তুমারে গো সোনা আমার ডর করে, তুমি যে ফল্টি লইতে চিনো, লগালগ আমারে বেচিলাইবায়। তুমি অখন মাতো এক কথা, অখন মাতো এক কথা, তুমার মতি গতি বুঝা বড় দায়। ও ভাবি, ভাইসাবে যেহেতু মানিলিছইন, তুমিও রাজি অই যাও রে গো। এলিমা, কিতা বে, কুনু সমস্যা নি? ও ভাবি, কিতা, কুনু সমস্যা নি? ই বিয়াত রাজি নায় নি? না, না, রাজি কেনে অইতো না? আমি রাজি, তোর ভাবি রাজি, তোর বইন রাজি বে। আমরা তো রাজি। আমরা তো খালি সময় মতো ডাকতাম কাজি। আর তুমি কপ্পারি কইলতায় কবুল। শেষ। ও, আচ্ছা, আচ্ছা। আচ্ছা ভাইসাব, তে আর আমি ঘরো যাই। এই, যা, ওই, ভাত, আমি ভাত দিলাম। আইও। না, ভাত লইলাও, একলগে খাইবো নে। ভাইসাব, আইও। ওই, ওই, আইও। ভাবি, আইও তুমি। ভাত লইলাও। কিতা? অনো জিম মারিব। তুমি মানুষটা কিতা, হে? কিতা? কিতা তুমি? কিতা করলাম? ভাই আইবার আগে মাতলায় এক কথা, ভাই আওয়ার পরে কেনে আরেক কথা, হে? ওরে বাপ রে বাপ, যদি ভাইর লগে তালে যদি নানি সুর মিলাইয়া না মাতি, রিয়াল আওয়া বন্ধ অই যিবো, বুঝছো? ইলা শাড়ি আর গয়না ফিনতায় নায়, বুঝছো নি? ইতা লাগি তুমি মাততায় না নি? দপে দপে মাতি না কেনে? এবার চাইরো চোখে বাঘে করিয়া দরিয়া খায় নি, এটা বুঝো না নি তুমি? হে? প্রত্যেকটা সময় দেখছি। প্রত্যেকটা সময় দেখছি। কিতা দেখছো? বেশি জো করিও না, বেশি নমুনা করিও না আমার লগে। কি সুন্দর, সব সময় তেজ রাগ দেখাইবার সময় আমার উপরে, না নি? সকালে ইস্তরি দিছি শার্টটা। ছাড়ো। ইস্তরিটা কে দিয়া দে? তুমি দেও নি? দিলে তো আমি দেই, তা আমি 100 বার খুজ করমু। কি একটা মানুষ, এক টেবিলর লাগিও যদি মানুষটা আমার যদি কথা হুনতা, তাইলে কুনু দুঃখ আছলো না। একটা দিন একটা জিনিস বুঝাইয়া আমি পারছি না। খাও। যাও, তুমি গিয়া খাও গিয়া তুমার ভাইরে লইয়া। তুমি সব বইয়া গিয়া খাও, তুমিও খাও, তুমার ভাইরেও খাও। একটা মাইনষে আমার কথা বুঝে না, আমার কথা চিন্তা করে না, খালি আমি তার কথা চিন্তা করমু নে। ও বেটি বুশরা, ও বুশরা, বুশরা গো। জি আব্বা। ও বারো চাইন দেখো। আইয়া। জি আব্বা, কিছু কইতা নি? ও বেটি। জি। ই মনে আইয়া বালা আফতা আইয়া রে ফুত, তুমারে কইন্যা দেখিয়া গেছে। আমরা তো ইমনরে রে ফুত জুরে দরিয়া বান্ধিয়া তো আইনা তুমারে রে ফুত কইন্যা দেখাইছি। জি না, কেনে, কিচ্ছু অইছে না। আমরা জুরে দেখাইছি নি রে ফুত? জি না। এ বেটা তো তার ইচ্ছা আইয়া দেখিয়া গেছে। জি। এবং কইয়া গেল বাড়িত গিয়া তার ভাইর লগে পরামর্শ করবো, কইরা বাদ বাকি ফাইনাল করবো। ওলাখানো কইয়া গেল না? জি। অখন রে ফুত তার ভাই যে তেরা মিয়া, তেরা মিয়ায় আব্বারে পাইছে রাস্তাত। পাইয়া রে ফুত আব্বারে একটা অপমান করা দিছে। কয় বেটি, তার ভাই ইমনর লগে বুলে তুমার যায়নি। কিতা কইন আব্বা ইতা? ও, ওই বেটি, তার ভাই ইমন বিদেশি বেটা, কত সুন্দর বেটা, তার লগে তুমার যায় না, তার আর তুমার মিল অয়। এর বাদে কয় গো মাই, তার ফ্যামিলি কত স্ট্যান্ডার্ড ফ্যামিলি। রজব আলীরে গাইল্লার, আমারে কুচাই কুচাই, "এ রজব আলী, তুই আমার ফ্যামিলি কিতা স্ট্যান্ডার্ড, কিজাত ফ্যামিলি, আর তুই যেনে নিয়া ছোট মিয়া চাচার ফ্যামিলির লগে আমার ভাইরে কইন্যা দেখাইলা, তুই কিতা বুঝিয়া দেখাইলি?" ওলা একটা অপমান করা দিছে রে ফুত আব্বারে। আব্বায় রে ফুত শরমে, শরমে নাই আব্বা। কিতা করতাম চিন্তা করি আব্বা, পাইলাম। আমি তো ইতা বিষয়ে কিছু জানি না। তার বাদেও আমি একবার ইমন ভাইরে ফোন দিয়া কইমু নে। ইমন ভাই এমনে সবটা সামলাইবা নে। না, না রে ফুত। অখন তুমি ইমনরে ইখান কওয়ার দরকার নাই। আগে আব্বায় দেখি না কেনে, ইমনে আব্বারে কুনতা কয়। ওলাও তো অইতো পারে, তেরা মিয়ায় বাড়িত গিয়া তো ইমনর লগে মাততো পারে। মাতা বাদে দেখি ইমনে নি আমারে কুনতা জানায়। আপনারে যে অপমান করলো। ও ফুত, একটু ধৈর্য ধরা লাগে, ধৈর্য ধরলে রাজ্য মিলে বে। আব্বা, ইতা কত জাতের মানষে কত জাতের মাত মাতইন, ইতা ধরিয়া তুমি পারবায় নি? অয় আব্বা, ইতা মাত ধরিয়া তো পারতা না। আর ইমন ভাইর লগে তো আমার আগে থাকিউ যোগাযোগ। আমার মনে অর না তানর ভাইয়ে ইতা করিয়া বিয়া আবার আটকাইতা পারবা করি। ও বেটি, আব্বায় বিয়া ভাঙ্গার চিন্তা করি না বে। বিয়া যুদি তেরা মিয়ায় ভাঙ্গিলায়, তের লাগি আমি আটকি যাইমু। ছোট মিয়ার ফুড়ি বেটি তুই বে। তোর বিয়ার মাত, হাজার হাজার বিয়ার মাত, আব্বার মোবাইলো, টেলিফোন, ফোন চালাইলিরা মানুষে দামানো। আব্বা তো বিয়াত মত দিরাম না রে। আর ইখানো মনে করিলা তুই কনা ভাইর লগে আমার একটা সম্পর্ক আছলো, ইটা ছোট থাকতে মানতরে একলগে বিচার আচারো যাইতাম। আর দ্বিতীয়ত অইলো রে ফুত, তোর একটা পছন্দ ফুয়াটারে। এর লাগি দেখলাম যে আমার ফুড়িটা সুখী অইবো ই ফুয়ার গেছে বিয়া দিলে। অউ এর লাগি আব্বা আগুয়াইলাম। আর নাইলে তো আব্বা তো ইখানো আগুয়ানির দরকারও নাই। আর আরো বিষয় অইলো, ইলাখান তো তলে পড়িয়া রে ফুত, বিয়া গাইয়া তো অইতো না। হে আমরারে অপমান করবো, আর আমরা অপমানিত অইয়া তার গেছে বিয়া দিমু। ইলা এখন কত অইতো পারে রে ফুত? আব্বা, ইতা মাত বাদ দেও, আস্তা দিন কিচ্ছু খাইছো না, আইয়া খাও আইয়া। ওই ও বেটি, ওই দেখ, আব্বা আব্বার যে পেটো ভুক, কুনতা যে খাইছি না। ইখান মনেও নাই গো মাই, ফাউরিলিছি। আচ্ছা, এই আব্বা, তেরা, ঠিক আছে, আমি ভাত তেরা নিয়ার মাত হুনিয়া, বুঝছো? তুমরা ভাত ধরো, ফুত, আব্বা আইরা। আচ্ছা, আউক্কা দে। ওই, ওই, ভাত তো, আইরাম, আইরাম, আব্বা আইরাম। কিতা ভাত খাইতাম, ও গো মাই। কিতা ভাত খাইতাম, হারামজাদা ফুয়ায় তো আমারে তো হে অপমান করিল, আমারে তো হে ইনসাল্ট করলো, ইনসাল্ট করলো হে আমারে। আমি কত বিচারো, ছোট মিয়া কত বিচারো বেটি না, না গেলে বিচারর রায় অইছে। বউত খানো পঞ্চায়েতর মানুষ বই থাকছইন, ছোট মিয়া গেছইন না, ইতা সকাল তনে সন্ধ্যা পর্যন্ত বইয়া অপেক্ষা করছে। ছোট মিয়া যাওয়া বাদে বিচার শুরু অইছে। আর হে তেরা মিয়ারে কাইলকুর ফুয়া, আমি তার বাপর লগর বিচারি। হে আমারে ইনসাল্ট করে, ইনসাল্ট করে। ইতা বউত ফুয়াইন্তরে তো আমি চেষ্তে চেষ্তে উচমানিত পাঠাইছি। উচমানিত পাঠাইছি ইতা বউত ফুয়াইন্তরে। উচমানিয়েও বুঝছে না, বুঝছে না। ঢাকা মেডিকেল পাঠানো। ওবা, তোমার লগে কিতা আমরার দুশমনি? আমরা পূর্ব পরিকল্পিত, আমরার পরিবারর লগে তোমার কুনু দুশমনি নি? না রে। দুশমনি নাই? না, কুনু দুশমনি না রে বাবা, এমন বাটে মাতো না রে ফুত। ইলা কিছু না, এমন বাটে মাতো যে বাজা মাছ উল্টে খাইতা চিনো না। আমরা এই ডাকাতিটা তুমি করলা কিলা? ও বেটা, আমি কুন ডাকাতি কান্দাত মাতানো করলাম? আমারে একটু বুঝাইয়া কও। কুন ডাকাতি কান্দা করছো? ওই, ওই। তুমি কুন উদ্দেশ্যে আমার ভাইগুতারে ছোট মিয়া দরজাত নিয়া ফালাইলায়? কুন কারণে? কিতা? কি আমরা কিতা দুষ করছিলাম তোমারে? ও বাবা। তোমার কুন অলছাত লবণ দিছিলাম? কও। কুনু অলছাত আমার লবণ দিছো না। তাইলে? তোমারে তো বেটা আমি আগেও কইলাম, তোমার ভাইর ফিরিত অউ বেটির লগে। কার লগে? অউ যে ফুড়ি যে, ও ফুড়ির লগে। কিতার ফিরিত? ফিরিত আছে নি ইতা দুনিয়াত? দুনিয়াত প্রেম ফিরিত এখনো আছে নি? হে, ফিরিত মারাইয়া বাজার, বাজার বার তুমি যে কররায়। সব তো নাটক তো তুমি। আমি তো খালি শু গেছি রে বা, ফিরিত আছে গতিকেও তো তোমার ভাই গেছে আমারে লইয়া। কয় আমার ইতা পুরানা জ্বালাইল, বুঝছো নি? খালি তোমার ভাই। করো বেটা, চাচা, আমার একটু লইয়া খালি শু কান্তা তুমি যাইবায়, আর কুনতা নাই। ও গেছি রে, ও তো আমার দোষ। হে? ইলা যদি ঘটনা অয়, তে তুমি যদি আমরারে বালা পাইতায়, তে তুমি তো ফুড়ির গিল্লা গাইলায় না আমার ভাইর গেছে। বুলে, "এই ফুড়ি অমুকর লগে বাগিয়া গেছে গি, হগুর লগে ছোট আছে, হগুর লগে প্রেম প্রীতি করের", অখান তুমি কইলায় না কেনে? অখান কইলায় না কেনে? তোমার নিয়ত যদি বালা থাকতো, তুমি অখান কইয়া ক্যান্সেল করলায় অনে। ভালোবাসা ফেউতা ফেউতা অই গেল অনে। কিতা মাতর বা, আজি তোমার মাতর কুনু আগা মাথা পাইলাম না। ও বেটা, আমি ফুড়ির বদনাম কেনে গাইতাম, আমারে অখান থাকি তুমি একটু কইবে নি? আমরা আরো ফুড়িন্তর কুনু বদনাম যদি অয়, আমরা গুরিয়া রাখিয়া বিয়া শাদি দেই। বদনাম আমি গাইতাম, ইলা কিলা কতরা, বিবেকে বাধা দেয় আমার। বিবেকে বাধা দেয় নি না পকেট ভরার চিন্তাধারা করো, ধান্দা করো, কুনটা? হে? আমরা তো অইলাম গিয়া ঘটক, বুঝছো না? ও। কম বেশ পকেটো টেকা না আইলে আমরা চলবো কিলা? ও তো বুঝলাম তো, ওগু দেখার ব্যবস্থা করো। ও কইনা নি? ও কইনা, যে খুশি, ওখানে যে খুশি। আমার আগ বাড়াইলাইছি, নায় নি? ওই, কুনু সমস্যা নাই। সুন্দর নি? কইনা সুন্দর বা। আমার কাছে তো ভালা নি। লম্বা, ধরো, আমি এক ঘটকি মাত মাতিও না। তুমি আমার লগে আমার মাত মাতো। আমার কাছে কইনা। কইনা সুন্দর আছে। আমার কাছে সুন্দর নি? ওই, ও সুন্দর। আমার কাছে সুন্দর, তুমি বুঝলা কিলা? ইয়া আল্লাহ, পাঁচ ওয়াক্ত নামাজি ফুড়ি। পাঁচ ওয়াক্ত তারা ঘরো থাকো না কিতা তুমি? আমি যে সময় যাই, বুঝছো নি, যদি আসরর টাইমে যাই গি, গিয়া দেখি নামাজও পড়ি। আসরর টাইমে তো তুমি মসজিদো থাকতা, তুমি তারা ঘরো থাকতা এখানে। আল্লাহ, আমি তো ঘটক বেটার বাবা, বুঝছো নি, আমি তো ঘটক অইলে করে কিতা? খোঁজা পড়িলাই বেটা। কত বড় শাইতা রে বা, শুনা, জানতা কিতা কর? হে? আচ্ছা, তো দেখার ব্যবস্থা করো। আচ্ছা। কোন দিন কিতা জানাও আমারে। ও তারিখ তোমারে ফাইনাল জানাইলিমু চাচায়, কুনু সমস্যা নাই। আচ্ছা, ঠিক আছে। আচ্ছা। জানাও আমারে, ফটাফট ইয়ে করো। ও, ছোট মিয়ার লগে মাততে হবে, আমি ফাইনাল তারিখ বড় ভাই যখন একটা দায়িত্ব আছে না নি? একবার যখন চোখ দিলাইছে, এখন তো না করবা কিলা? না, কিলা না। সংসার তো হে করতো না, আমি করতাম। না, হে ভাই। আচ্ছা, যাও। বুঝছো? ঠিক আছে। আচ্ছা, যাইলাম। যাও। হ্যাঁ। বাবা। ভালা আছো নি? জি ভাই, ভালা আছি। বাবা, জি ভাই। একটা ব্যাপারে একটু সাহায্য করতে হবে আমারে। কউক্কা ভাই, দেখি। ওই যে ছোট মিয়ার ফুড়ি, বুশরা না টুসরা নাম? ও, বুশরা, বুশরা। বুশরা না কিতা? জি। ওই যে বুঝছি, যে তো। ও, ওগুর ব্যাপারে একটু কুলু দিতে হয়। কিরকম কুলু ভাই? আমার একটু মনে করো, এগুর বালা দিকও, একটা মানুষর তো বালা দিকও থাকে, মন্দ দিকও থাকে, থাকে না নি? জি, জি, থাকে। মনে করো, তাইর বালা দিক আমি সব জানি দিছি, মন্দ দুই একটা দিক বার করতে পারবা নি? তাই জীবনে চলার পথে কিছু ক্লেম আছে নি তাইর বিপক্ষে, মানে তাই এটা জানো কিছু? না ভাই, এই বিষয়ে তো আমি তেমন কিছু জানি না। জানো না ভাই, একটু আল্লাহ মারলে তো বার অই যাইবো। আশপাশ একটু খবর লইলে তো বার অই যাইবো। তিনটে তাল পরে বানাইমু নি আমি। আপনে যখন কইরা তে খোঁজ খবর লইয়া দেখমু নি কিছু পাইনি ক্লু। আর যদি বদনাম তাইর পাও না তুকাইয়া, কুনু ক্লু পাও না, নায় নি? মাথার ব্রেইন খাটাইয়া না নি, একটা বদনাম বার করো। বার করিয়া তুমি আমারে একটু দেও। আর পাইবায়, একটু আশপাশ খোঁজ করো, দেখবা নি একটা না একটা বার অই যাইবো। আর এক জরারে তিনটে তাল বানাইলিমু, বাদ বাকি দায়িত্ব আমার। জি আচ্ছা ভাই, তে আইজ থাকিউ কামো লাগি যিমু, দেখমু নে কুনু ক্লু নি বার করা যায়। আচ্ছা ঠিক আছে, তোমার লগে যে আমার যে ভিতরে ভিতরে একটা মাত অইছে, জি। বুঝছো নি? জি, জি। লিক অয় না যে। জি না ভাই, ও কিতা কইন? আপনে আমার একটা কথা কইছইন, ইগু যদি লিক করিলে তো তোর কাম অইতো না। লিক অইলে কিন্তু আমি বুঝবো তুমি, কেনে তুমি আমি ছাড়া কেউ আছে নি? জি না। আর আল্লাহ? কেউ নাই, আর আল্লাহ তো আর আছে। ও, ওকে বিশ্বাস রাখো, তোমার যা খরচ আছে ভাই, দিমু। ঠিক আছে, ইনসাফ করি দিমু নে। জি আচ্ছা ভাই, আপনে চিন্তা করইন না, যেন কাম অই যাইবো আপনার। আচ্ছা, যাও। যাই কই ভাই? যিতায়? যাইতাম একটু দোকানে, জি ভাই। হিবায়, হিবায়, কিছু ধরো কিতা? তে তো ভাই যিতায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, শুনি যাও। জি ভাই। কিতা বা? ওই যে দাড়ি উড়ি রাখি, কিতা বসলা না, কিতা ফেলে? না সুন্নত, না ফরজ, মাঝখানো লোকটাই কইতা। ধরো নি। আমার কাম করি যাও। আচ্ছা ভাই। দেখো কিতা ফেলতে লাগে। কিতা? অত সময় ধরি মুখ এখান তালা মারি বই রইছো ঠাটা পড়া রইদর মাঝে। কিতা কইতা, মাততে না কিছু? কিতা নু সারপ্রাইজ কইলে কিতা? ও নীরব বওয়াটাও সারপ্রাইজ। পরিবেশটা সুন্দর না? একদম নীরব। ও, রইদর মাঝে আইছো দেখা করাত। কও না কিতা সারপ্রাইজ? খালি ফাইজলামি তোমার। ঘটনা অইলো, ভাইসাব বিয়াত রাজি অই গেছে। কিতা? ভাইসাব তোমার আমার বিয়াত রাজি অই গেছে। সত্যি? ওই। অত সময় কইরায় তুমি আমারে, তাইলে আমরার প্রেম সার্থক অইবো, রাইট? অবশ্যই আমরার প্রেম সার্থক। অখন আমরা কিতা করমু জানো নি? কিতা? খালি বিয়ার দিন তারিখটা ঠিক অইতো, বিয়া করার বাদে আমি হয় দেশো থাকমু, আর যদি বিদেশ যাই, আমি তোমারে থইয়া যাইতাম না, আমি তোমারে লইয়া যাইমু। ইতা বাদে, ইতা চিন্তা বাদে করবায়। আগে বিয়া করো সামাজিকভাবে, সুস্থভাবে বিয়াটা অউক, তার বাদে তুমি দেশো থাকবায় না আমারে লইয়া উড়াল মারবায়, ইটা পরের বিষয়, ঠিক আছে? আচ্ছা হুনো একটা কথা, ইয়ো কিতা, তোমার ভাবিয়ে কুনু সমস্যা করবা নি? ভাবি কিতা সমস্যা করতা? মানে আমার ভাই বিয়াত রাজি অই গেছইন, ভাবি কিতা সমস্যা করতা? ভাবি তো ভালা মানুষ। না, কিছু কিছু মানুষরে দেখলে বুঝা যায় না নি যে মানুষ আসলে কিলান অয় না অয়। তোমার ভাবিরে দেখিয়া আমার মনো অর না তাইন আমারে মানে সহ্য করতে পারবা কি না, আমার মনো অর না, কিন্তু আমি অ্যাডজাস্ট করতে পারমু, বিশ্বাস করো। তোমার ইতা বিষয়ে কিছু চিন্তা করা লাগতো না। একজন মানষর লগে তুমি না ঠিক মতো না চলো, না চললে তুমি বুঝতায় না। অনেক মানুষরে দেখলে বুঝা যায় না নি, মনে হয় খুব রাগী, কিন্তু তান লগে মিশার বাদে বুঝবায় মনটা খুব ভালা। কুনু সমস্যা না অইলেও আমার জানো নি, ইতা বিষয়ে খুব ডর করে। না, না, আমি কই, প্রথম প্রথম তোমার একটু অ্যাডজাস্ট করতে একটু সমস্যা অইতে পারে, বাট তুমি ইটা মাইনা নিতে অইবো। যে গরম। আচ্ছা, অইছে, ইতা বিষয়ে আর না মাতি। অখন কও, আমার সোনা দানা কিচ্ছু দরকার নাই, সত্যি কথা যেটা। আমার সুন্দর তুমি আমার একটা গাউন দিবায়, ওকে? Golden colour? না, white colour. White কেনে? মানে দেখো না নি, পাকিস্তানি এরা, তারপরে কোরিয়ান এরা, মানে তারা হোয়াইট গাউন ফিন্দে, পুরা প্রিন্সেস প্রিন্সেস লাগে। আমার অলান প্রিন্সেস লাগতো, তুমি হোয়াইট গাউন দিবায়। ঠিক আছে, তুমি হোয়াইট ফিন্দবায়, তাইলে আমি কিতা ফিন্দমু? তোমার ইচ্ছা, আমি ইতা জানি না। আমি কিন্তু পাঞ্জাবি। না, না, আমি শেরওয়ানি ফিন্দমু গোল্ডেন কালার। ওকে। ঠিক আছে। আচ্ছা, বিয়ার বাদে হানিমুনো কই যাইতে? আমি জানি না। তুমি জানো না? না। আচ্ছা, আমরা যাইমুগি কই জানো নি? কই? আমরা যাইমুগি উগান্ডা। উগান্ডা। ও, ঠিক আছে। উগান্ডা। তোমার এই উগান্ডাও যাওয়া উচিত। আচ্ছা। আচ্ছা, বাড়ির সকল ভালা আছইন? আছইন, আম্মুর একটু শরীর খারাপ। নানা বাড়িত গেছে। নানা বাড়িত গেছে। ও আচ্ছা। আচ্ছা, ঠিক আছে। তাহলে আমরা তখন দেরি করি না, তুমি বাসাত যাও, ঠিক আছে? বাসাত যাইতাম কিতা? আমার পেটও ভুক লাগছে, অনো সামনে রেস্টুরেন্ট আছে, আমারে লইয়া খাবার যাও, আমরা ঘুরি। আইলাই যাইতায় কিনি এখন, আও, উঠো। এই গো, আমার মোবাইল নেই। কিতা দাও, খাইছো? ফালাই দেই। ফালাই দেই। ওকে, ওকে, নো প্রবলেম। না, থাকো, থাকো। তাহলে তোমারটা নেব। না! ঢং করো। এ দেখো, কইন্যা দেখি আমার থেকে সুন্দর। ওই? ওরে মা, তোমার থেকে সুন্দর। তুমি কত সুন্দর, ওই আসমানের তলা, আকাশের তলা। কত সুন্দর তুমি, হয়। দেখো, দেখো। এবারে সাদা ফিঙ্কি রইছে। একা। আটাম এটা। হুনো বেটা, পুতরা বেটা, আমি রে বাবা মনে মনে ডিসিশন নিছলাম, আমার ফুরিরে আর তোমার ভাইর গেছে বিয়া দিতাম না। আব্বা, ইতা কোন জাতের মাত মাতো? ও ছোট মিয়া ভাই, ইতা পুরান মাতো ধরিয়া টান দিও না, আর নয়া মাতো। খালি ও যেটা আমি নিয়া লো, খালি ও পুরান মাত লইয়া খালি টান দিও। হুন রজব আলী, আমার কিন্তু আর একটা অভ্যাস আছে, বুঝছো তো? আমার আব্বা, তুমি এখানে বিচারো বইছো না। ওই বিচারো বইছি না রে, ঠিক আছে, মেহমান। আমার কিন্তু এক অভ্যাস আছে, আমার বাড়িত যদি কেউ আয়, আমার দুশমনও, ওই। আমি কিন্তু তারে খালি আতে ফিরাইয়া দেই। না, ই ঠিক আছে। বুঝছো? চাচাজি, ইতা মাত বাদ দেউক্কা অখন। যেখান গেছে গি, ইখান আর কুল্লেই রাখিতা লাগে। আগে কউক্কা আপনার ফুড়ির বয় বদনাম কিচ্ছু আছে নি? নাইলে মাত আগ বাড়াইয়া কষ্ট করিয়া বাদে যদি ইতা কিছু বারয়, তে আপনেও কুলুটা, আমরাও কুলুটা অইমু, কারণ বিয়া তো ইখানো অইতো নায়, বুঝছো নি? ইলা যদি কিছু থাকিয়া থাকে, কই দেউক্কা, উগলুক্কা। ভাইসাব, আপনে ইতা কিতা কইরা? বুসরা, তুমার মুখ বন্ধ রাখো। তুমি অইলে কইন্যা বেটি গো, তুমি মাততায় নি? ও বেটা, ফুতরা বেটা, তুমি কিতা কইতায় চাইরায় রে বাবা? তুমি ক্লিয়ার কইতায় রে বাবা, কও। বুঝছো? আমার যে দুগু ফুড়ি রে বাবা, মা মরা ফুড়ি, তুমি তো জানো, আস্তা এলাকার মানুষে জানে আমার দুইওটা ফুড়িরে আমি কিলা মানুষ করছি। আর এই যে আমার দুইওটা ফুড়ির কিলা খায় খাইছলত, আমার ফুড়ির তো বাদ কুনু রেকর্ড নাই রে বাবা। বাদ কুনু রেকর্ড নাই রে বাবা। তুমি কিতা কইতায় চাইরায়, ক্লিয়ার করি কও রে বাবা। চাচাজি, বেয়াদবি মাফ করবা। অখনকুর জমানার ফুড়িন, আপনারা একটা জমানা পার করছইন, হি জমানার ই জমানায় আকাশ পাতাল বেশ কম, বুঝছো না নি? ওই যে মোবাইল বার অইছে, এই মোবাইলে, বুঝছো না নি, কত হলো। ও, না, একটু সেবা কইলাম মানে। ইতা বুঝছো না নি? এই মোবাইলে কতজনরে কত নষ্ট বানার, ইতা আপনে কইতা পারলাম না। এর লাগি কইলাম, যদি কুনু জো থাকে, থাকে আপনে কইতা পারইন, সমস্যা কিতা, বুঝছো নি? এরে, আমার মনে অয় কিতা জানি, ইখানো আমরা খেশি করা আর অইতো না। কেনে? আমরা বইতাম পারলাম না, চাচাজিয়ে চাইরা আমরারে তুলিয়া দিলাইতা। চাচা, না, তোর ভাবি ইখান তো ভালা কথা কইছইন। নাইলে তাইন ইতা কিতা মাতইন? ও, আপনার সাথে শুভ কাজো বইছি। আপনে যদি আমরারে তুলিয়া দেওয়ার মাত মাতইন, তে তো আমরা মাত আগ বাড়তাম পারতাম না। ওই, তে তো আমরা মাত আগ বাড়তাম পারতাম না। আপনে কইন্যার বাপ অইয়া আপনে কই একটু ইয়ো মাত মাততা, আপনে দেখা যায় তেনা ফেসাইয়া মাতইন। জি অয়, আপনারা যাচিয়া কইতা, আপনার ফুড়ি কিতা কিতা করে কিংবা কিচ্ছু করে নি, কুনু খারাপ অভ্যাস আছে। আপনে ইতা না কই, আপনে আরো কইরা আমরা ও বাবা রে, ইটা তো আমি একটা কথার কথা কইলাম রে বাবা। তুমি আমার লগে রাস্তাত যে ব্যবহার করছো, তুমার ব্যবহারর পরে যে আমি যে তুমারে আমার ঘরো বইবার জাগা দিছি, অখানো তো বেটা তুমরা শুকরিয়া আদায় করতায় বেটা। কিতা কইলা আপনে? বইবার যে জাগা দিছি তুমরারে। কিতা গো? উঠো। উঠো না কেনে? আপনে তো আসলে একটা বেয়াদব মানুষ। আপনে আসলে একটা বেয়াদব মানুষ। বারবার খালি আপনে ফাও তুলিলেন। আমরা ফাও তুলি, আমরা কান্দো ফাও তুলি দিলাম। আপনে বেয়াদবিটা শুনলেন তো, ফুড়িয়ে খালি আমরা খালি ফাও তুলি দিলাম। বেয়াদব কুনানোর। অত অপমানের পরে তারপর তুই বলে যাই। ও কইন্যা নিমু কিনি? আমার ভাই লাগি? কুনু সময় না। তানরে আল্লাহু আকবার করি কাটি ফালাই দিমু। তুমি কইন্যা নিতাম না। শান্ত হইন না আপনারা। তোমার বাপরে শান্ত করো। তোমার বাপরে শান্ত করো। সামনে আমার সোফা বাইরে গিও না। হ্যাঁ? তুই জিম মারবো। ও বাপরও ফুল তো। কি হইব? আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। ভাই, ভালা আছইন? ওয়ালাইকুম আসসালাম। অত আছি আলহামদুলিল্লাহ, ভালা। তুমরা কিতা কররায়? ভালা আছো নি? জি, ভালা আছি। আপনার তো খবর একটা আছিল আমার কাছে। খবর? কিতার খবর? ও ভাই ইসলাম ভাই, তুমারে বিচারায় বিশ্বাস করিয়া কইছে, অখন থাকি তুমি তান ওটা কই দিতে চাইরায় রে বা ভাই? এ সুজন, তুই বাধা দিস কেনে? আচ্ছা, কারণটা বুঝলাম না। একটা জিনিস বিচারায় আমার লগে কইতো চার, কিতা রে বা ভাই, কও চাই। ভাই, আপনার যে বড় ভাই, তেরা ভাই, তাইন চাইরা না আপনার লগে বুশরার বিয়া হোক, বুঝছইন? কিতা কইলে? আই, কিতা কইলে? কিতা কইলে তুই? ভাই, মারতা পারবা আমারে, কিন্তু হাছা যেখান ওখান আমি কইরাম। ওখান হাছা? এ সুজন, জি ভাই। ইখান হাছা নি? জি ভাই, হাছা। ভাই, হাছা কথা কইরাম। আচ্ছা, একটা কথা আমারে কও চাই, ভাইসাবে কেনে চাইরা না বুশরার লগে আমার বিয়া হোক? হ্যাঁ, ইতা কিচ্ছু জানোস নি? ভাই, আপনার ভাইয়ে চাইরা বুশরার একটা বদনাম বার করিয়া তাইনর গেছে দিতাম, অউ চিল্লা তাইন অউ বিয়াটা ভাঙ্গিলতা কি, অটাউ ভাই, আর কিচ্ছু নায়। এই ব্যাপার, বুশরার যুদি কুনু বদনাম থাকে তো আমারে কইতে, আর বুশরার কুনু বদনাম আছে নি কও চাই আমারে, হ্যাঁ? না বা ভাই, ইতা কিতা কও? ছোট মিয়া চাচার ফুরি দিয়োগু খুব বালা। অয়, অয়, আমিও তো জানি তারা দুইও বইন খুব বালা, তারার তো কুনু বদনাম আছে করি আমার জানা নাই। আচ্ছা, তে ভাইসাবে কিতার লাগি ইখান চাইরা, হ্যাঁ? আর ভাইসাব তো গেলা আইজকে তারার বাড়িত বিয়া ঠিক করার লাগি ভাবিরে লইয়া। কুনু লাভ নাই ভাই, কারণ আপনার ভাইয়ে ইখানো বিয়া অইতে দিতা নায়। আমি কিচ্ছু বুঝলাম না, ভাইসাবে কিতার লাগি ইতা করতা? আমার তো কল্পনা তো আর না ভাইসাবে ইতা করবা। ভাইসাব, ফটো না মাতিয়া বাড়িত যাউক্কা, বাড়িত গেলে সব খবর পাইলিবা। বাড়িত গেলে সকল খবর পাইলিবা। জি, জি। ইস, আমি কিচ্ছু বুঝলাম না। ভাই, চিন্তা করি লাভ নাই। ভাই, ভাই, অখন টাই টাই, বুঝছইন নি? দুনিয়া ওলা পড়ি গেছে। ইস, ভাইসাবে ইতা কিতার লাগি করবা? আচ্ছা, হুনো, তুমরা দুইওগু ইতা কেউর লগে মাতিও না, বুঝছো নি? আমার একটা বাড়ির একটা সম্মান আছে, বুঝছো নি? জি, জি। নাইলে মানষে খারাপ কইবো। তো তুমরা যাওগি, কই যাইতায়? জি, জি ভাই। জি, আচ্ছা। আমরা জানান জানু ভাই। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। যাই ভাই, আসসালামু আলাইকুম। একটা জিনিস বুঝলাম না, ভাইসাবে কিতার লাগি ইতা করবা? না, ভাইসাবরে ইখান জিকার করাউ লাগবো। হায় রে বাবা, গরিব অইতাম। গরিব অইতাম পারি, ইজ্জত লইয়া মানুষ। মান সম্মান, আমার লগর বিচারি, আমার লগর বিচারি আচারি মুরব্বি একজনও আছইন নি? একজনও দুনিয়াত নাই। ও থাকার মাঝে খালি একলা আমিও আছি। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ও বেটা, ইমন বেটা, সালাম আর দিয়া কিতা করতায় রে বাবা? কও চাই, বুঝছো? কেনে চাচা, কিতা অইছে? তুমার ভাইয়ে যে একটা বেইজ্জতি করলো না নি, ইটা সীমা ছাড়া বেইজ্জতি রে বাবা। আমার বাড়িত গেছে রে বাবা, বেটার বউরে লইয়া কইন্যা দেখাত। গিয়া ওলা একটা অপমান করছে চাচারে। ইটা কইবার মতো নায় রে বাবা। ইটা আমার মুখে দি বার অইতো না ইটা ভাষা। বুঝছো নি? ইস, চাচা, আমিও তিরুয়া খবর পাইছি। অখন ইটা যে কিতার লাগি করে আমি তো নিজেও বুঝলাম না। ওই বেটা, ওগু তো আমিও চিন্তা করি পাই না বেটা। তুমার দেখো খায় খাইছলতর অভ্যাস কত সুন্দর, কত বালা। তুমি রে বাবা, তুমার বাপর কন্যা ভাইসাবর একবারে 16 খাইত পাইছো। কন্যা ভাইসাব যেলা চলাফিরা করতা, তুমার গেছে কিন্তু কন্যা ভাইসাবর সবটা। আর অউ যে ফুয়া, লাউটা ফুয়া ওগু তেরা মিয়া, ওগু তো ফুয়া তো বাদ ফুয়া। এই ফুয়া কেনে, ই কামটা কেনে করে? আমি তো ওই জিনিসটা চিন্তা করি পাই না রে বাবা। আচ্ছা চাচা, ঘটনা কিতা অইছে একটু খুলিয়া কইবা নি? ঘটনা আর কিতা রে বাবা, আর কিতা বুঝরায় তো আর তুমি। তুমার ভাইয়ে মনো কয় রে বাবা, আমি যে গরিব, আমি গরিব এর লাগি মনো কয় রে বাবা, তুমার ভাইয়ে বিয়াটা মানের না। আমার ফুরিরে রে বাবা, তুমার লাগি মাইনা নেন। এবং তুমার ভাইয়ে বিয়া ক্যান্সেলও করিলিছে। আমি গরিব মানুষ রে বাবা, আমার লগে তুমার ভাইর বনছে না, তুমার গেছে আমার ফুরি বিয়া অইতো নায়, তুমার ভাইয়ে ফাইনাল দিলাইছে রে বাবা। চাচা, একটা জিনিস আপনে বুঝইন না কেনে, বিয়া করতাম আমি, আর ভাইসাব ইতা করতা কেনে? আমি যুদি বিয়া করি, ভাইসাবর তো আপত্তি থাকার কথা না। ও বাবা, তুমার ভাইয়ে আপত্তি দেয়, তখন আমি কিতা করমু রে বাবা? অখন যুদি ইলাখান রে বাবা, আমি বারবার অপমান অই, তে রে বাবা ফুত, তুমি আমার উপরে বেজার অইও না রে ফুত। আমার ফুরি আমি অইন্য জাগাত বিয়া দিলাইমু, তুমার গেছে আমি বিয়াও দিতাম পারতাম নায় রে। চাচা, রাগ করবা না, আমি ভাইসাবরে যেলা পারি নানি বুঝাইয়া আমি বিয়াত রাজি করাইমু। তুমি ইগুরে বুঝাইবায় কিলাখান বা? ইগু তো রে বাবা অইলো গিয়া অউ যে কিতা কইতা বেটা, লাউয়া দুরা, লাউয়া দুরার লাখান রে বাবা আধা গদা, বুঝছো নি? তারে বুঝা বড় মুশকিল রে বাবা, হে বারো তালে মাতে রে বাবা। ইগুরে তুমি বুঝাইবায় কিলাখান রে ফুত? চাচা, আমি অইলাম তানর একমাত্র ছোট ভাই, আর আমি এখান কথা কইলে আশা রাখি ফালাইতা নায়। আর আপনে যা কইরা তো আপনার মুখ থাকি হুনরাম, ভাইসাবর লগে না মাতলে তো কিচ্ছু বুঝতাম না, একটু তানরে মাতাই। মাতাও রে বাবা, তুমার ভাইরে মাতাও, তুমি মাতাইয়া যুদি তুমি কুনতা করতায় পারো, তে আমার অসুবিধা নাই রে বাবা। ও বেটা, তুমারে তো চাচার অপছন্দ নায়, চাচার তো তুমারে পছন্দ আছে। আর দ্বিতীয়ত অইলো রে বাবা, তুমার আর আমার ফুরির মাঝে তুমরার একটা মিল মহব্বত অইগেছে, তুমরার একটা যোগাযোগ, এর লাগি চাচার আরো মত অইছে। আর দ্বিতীয়ত অইলো গিয়া তুমি আমার কন্যা ভাইর ফুয়া, কন্যা ভাইর লগে আমার ছোট থাকতে মান্তরে সম্পর্ক, বুঝছো নি? এখন রে ফুত, তুমার গেছে আমার বিয়া দিতে কুনু আপত্তি নাই রে বাবা, তুমি তো তুমার ভাইরে বুঝাইতায় পারো, চাচার কুনু অসুবিধা নাই। কিন্তু তুমার ভাই গুতা তো রে বাবা অইগেছে উল্টা, বুঝছো নি? ইগে তো তুমার বাপর কুন্তা পাইছে না। চাচা, আপনে কিচ্ছু মনো করবা না, আমি ভাইসাবরে যতখান পারি বুঝাইমু, আশা রাখি তাইন আমার বুঝ মানবা। আচ্ছা। বুঝছইন নি? আপনে একটু রাগ করবা না, মনটা একটু ফ্রেশ রাখউক্কা। না, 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 চাচা তো রাগো নায় বা। চাচার তো রাগ তুলাইলায় রে ফুত তুমার ভাইয়ে, তেরা মিয়া, বুঝছো? উল্টা পাল্টা মাত মাতে চাচারে অপমান করিলায়। অউ চাচার রাগ উঠে রে ফুত, আর নাইলে রাগ উঠতো কেনে রে বাবা? চাচা, ভাইসাবর ব্যবহারে কিচ্ছু মনো করবা না। না, ঠিক আছে? না। আমি তান লগে মাতমু নে। আচ্ছা, আচ্ছা রে বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। অউ দেখো, অউ দেখো, শিক্ষিত, শিক্ষিতর একটা গুণও আলাদা। অউ ফুয়াটারে পড়ালেখা করাইছে কন্যা ভাইয়ে, এর লাগি ইগু শিক্ষিত অইছে, ভদ্র নম্র অইছে, সবটা বুঝে। আর হগু যে লাউটা, লাউটা ইগু তো স্কুলর দাইরে দিও গেছে না। হে যুদিও কুনুদিন স্কুলো যায়, তে কিবা আর গরু রাখাত গেছে। আর নাইলে তো হে স্কুলো গেছে। শায়লা, কইন্যা অবশ্য দেখতে শুনতে খারাপ নায়, ইমনর লগেও মানাইবো। কিতা? চুপ। ই মাত আর দ্বিতীয়বার মাতিও না। একটা বার চিন্তা করি দেখছো নি, হ্যাঁ? ই ফুরি যুদি ই বাড়িত বউ অইয়া আয়, তাইর দেমাগে তো মাটিত পাও পড়তো না। ইখান হাছা কথা কইছো। ইখান একবারে। একটা বার কও চাইন তুমি, আমার থাকি যুদি সুন্দর ফুরি একটা যুদি অউ ঘরর বউ করি তুমরা আনো, হ্যাঁ? তে আমারে মানবো, আমারে মানবো নি, কও চাইন? বুঝছি। না, ঠিক আছে। ইখান তুমি আবার, কিতা তুমি? ইখানও ঠিক কথা, কিতা কইলা? ইখানও ঠিক কথা কইছো। তোমার থাকি একটু, তোমার থাকি একটু আপ নাই, তাই সুন্দর। তার মানে মানবো নি আর? মানবো নি? তোমারে যদি মানে না, আমারে মানবো নি? কত জল্লাদ বেটিরে মানতো না, আর আমারে মানবো নি? কিতা কইলে? আমি জল্লাদ? এরে, তুমি কিন্তু নানি তাইর বদনাম গাওয়াত গিয়া আমারে কিন্তু তুমি বদনামি কররায়, আমারে কিন্তু তুমি জল্লাদ কইলিলায়। ও পাকিস্তান, তোমারে জল্লাদ কইলিছি নি? ও তো মাথা ব্রেইন নষ্ট অই গেছে। জল্লাদ তো কইতাম আছলাম তাইরে, যে ঘরোয়া, ইমনর বউর কথা কইরাম। ইটা অবশ্য ঠিক, ভাই, আমরারে খাবার। হে আমরারে চালার। আর বউয়ে যদি কুমন্ত্র দেয়, তে তো বউর কথা হুনবো। আর এগু একটা সুন্দর, উঠ কইলে উঠবো, ব কইলে বইতো পারে। তখন কিন্তু এখানে একটা কেলেঙ্কার লাগি যিতো পারে। ও তো বুঝিলাইছো। এখন যেলাখান পারো বিয়াটা ক্যান্সেল করো। পরে কিনানে খাল কাটিয়া কুমির তুমিও ডাকি আনবায়। আমার আর ডাকা লাগতো না। এরে বাপ রে বাপ, আমি অত সিধা নায়, বুঝছো নি? খাল কাটতাম, শরীর খাটাইয়া কষ্ট করতাম, আবার কুমির আনি হারাইতাম, আর কুমিরে খাপ করি আমি খাইলিতো। ইতা নায়, লাগাইছি মানুষ, ফাইডিওর লাগাইছি, ইসলাম উদ্দিনরে লাগাইছি, কুলু বার করতো, বদনাম বার করতো, মানুষ থাকে না নি বালা মন্দ বদনাম, ওই খালি বাত কুনতা খালি বাছিয়া আন। তুই খালি আন, ছইয়া দে, আমি বইয়া নেমু। তোমারে কে কয় গো সিধা? তোমার দিকে মনে মনে বুদ্ধি। আচ্ছা, তুমি হাছাও কিতা মানুষ লাগাইছো নি বিয়া ভাঙবার লাগি? না, তুমি তো আমার ভাবি, তোমার লাগি আমি ঢং করা। ও ভাবি, ঢং করছি তোমার লাগি। দেখো স্যার। তে? কও না, হাছা লাগাইছো। তুমি দেখো না তে, এমন গিরিঙ্গি লাগাইছি না নি, বুঝছো না নি? গিরিঙ্গির চোটে তাইন আবার ফিরত যাইবা বিদেশ, আবার বিদেশ ফিরত যাইবা। তুমি দেখো না। ভাইসাব, কিতা কইলে? কিতা? না, আমি আবার বিদেশ ফিরত যাইমু, মানে কিতা বুঝলাম না ভাইসাব। তোর, ইখানো তোর মাত মাতরাম না বে, তোর বিয়ার মাত মাতরাম। আল্লাহ বাইলে, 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 বিয়াটা যদি দেওয়াইলাই, আবার কয়েক মাস থাকি আবার বাইলে, বাইলে বিদেশ যাইতায়। ও। বুঝছো নি? বিদেশ গিয়া আবার কয় এক বছর থাকি আবার এখন আইবে। আর পারলে বউ লইয়াও গেলাই বিদেশ। ও, ও না। ও, এখন মাত আছে। বুঝছো? কিতা বে? লাগে, বিয়া লাগে, চিন্তা খাইবা, খালি ভাই বিয়া লাগে, লাগে তো। লাগে না তো। ভাইসাব, যত ঘুরাইয়া পেচাইয়া মাতো না কেনে, আমি কিন্তু সকল খবর পাইছি। আর মানষে একটা কথা কয় জানো নি, দেওরর লাগি না কইন্যা দেখাত কুনু সময় ভাবিরে পাঠাইতা না। ভাবি পাঠাইতা না? মানে কিতা? তুমি কিতা আমারে খুশাইয়া মাতরায় নি? হ্যাঁ? আমি কিতা করছি? ও হুনরায় নি তোমার ভাইর মাত? আমি কিতা করলাম, হ্যাঁ? ভাবি, কিতা করছো না করছো না নি, ইতা আমি বালা করি জানি। কিতা জানো তুমি? কও, আমি কিতা করছি? কইলে তো মুখখান কালা অইযিবো। কত বড় মাত, মুখ না অত বড় কথা। দেখরায় নি, তোমার বড় ভাইরে সামলাইলাও অখনো। ছোট ভাই, তুমি ভাবির লগে কিলা মাতরায়? ভাবি, কিতা কইলে? যত বড় মুখ না তত বড় কথা। তুমি কিতা মাতরায়? বুঝা মাতরায় নি? হুনো ভাইসাব, মানষে এখান কথা কয় না নি? ভাই বড় ধন, রক্তের বাঁধন, যদি হয় পৃথক নারীর কারণ। ও নারীর কারণে আমরা ভাই পৃথক অইবো। বুঝছো নি ভাইসাব? কিতা কইলি এখন? কইছি, যদি আমরা আলাদা অই, ও নারীর কারণে অইবো। ও নারীর কারণে? হয়। তুমি বিদেশ রইছো, ওটা খাবাই না, খাবাই না। ইতা, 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 হ্যাঁ? বুঝলাম না। আমার সামনে আমার বউরে অপমান তুমি করবায়, আমি মানিয়া নিমু? ভাই, শুনো, বিয়াদব। বুঝছই না কথা। ভাবি কিতা করে হুনরায় না? বিদেশ পাঠাইবার আগে আমি কত কষ্ট করছি, মেয়ে, ওখান দেখো। কইলাম না, মুখখান বন্ধ করো। আর তোমার সামনে তোমার ভাইরে তোমার মুখে অপমান করবা। বলে যত বড় মুখ, তত অপমান তো তুই করলে। অপমান তো তুই করলে। ও নারীর কারণে আমরা দুই ভাই আলাদা অইমু। এই কথাটা তুই কিলা কইলে? অইছে, কিলা কইলে? অইছে, তে বুঝছই না কই দিছো, এখন তুমিও দেখি এখন মারাত লাগি গেলা। তা না, তাই। আদিল কিলা? আদিল দূরে, ফুড়ি না চল। এ ফুড়ি থেকে ফাঁকা হয়ে গেছো। ভাইসাব, তুমি আমার গাত আত তুলি দিলায়। জীবনে তো কুনুদিন আত তুলছো না। আজকে ভাবির কারণে তুমি আমারে মারলায়। অপরাধ করছি না নি? বিয়াদবি করছো তুমি, তো বিয়াদবি শাস্তি তোমার। তোমার আরো মারা উচিত। বিয়াদব কুনানোর। বিয়াদবি করছি না নি? আচ্ছা, আমি তো বিয়াদব, বিয়াদবি করছি। আচ্ছা ভাইসাব, কও চাই, বুশরায় কিতা দোষ করছে? তাইর কেন দোষটা কিতা? তাইরে আমি বিয়া করলে তুমরারে ছাড়িয়া যাইমু নি? তুমরারে খাওয়াইতাম না? অখান না নি? ছি ভাইসাব, ছি। ছোট ভাই, তুমি ইতা কিতা মাতরায়? ইতা তুমি কই থাকি হুনলায়? হুনলি মা, ভাইসাবে আর ভাবিয়ে যে সময় নানি মাতরা, আমি সবতা বারা থাকি হুনছি। আমারে কিচ্ছু লুকানি লাগতো নায়, আমি সবতা হুনছি। হুনো ভাইসাব, আমি 14টা বছর বিদেশ আছলাম, মাথার ঘাম পাও ফালাইয়া রুজি করছি। আমার বিয়ার বয়স পার অইয়া গেছে ভাইসাব, আমি বিয়া করছি না। তুমারে কইছি বিয়া করার লাগি, তুমি বিয়া করছো, তুমার বিয়াত আমি আইতাম পারছি না। আমি যা রুজি করছি, সব টেকা তুমার অ্যাকাউন্টো দিছি। আমার নামে কইছি না কিচ্ছু করো, যা করছো তুমি কিলা করছো না করছো আমি কিচ্ছু জানি না, জিজ্ঞাসা করছি না একটা। আর তুমি ভাইসাব, তুমি কিতা করলায় ভাইসাব? ওটা তুমি ঠিক করলায়? শায়লা। ওটা ভাই, ও ভাই প্রতিদান দিলায়? শায়লা, আমার ভাই যতখান কথা কইয়া গেছে, এক জোড়া মিছা নায়। ঠিক তো, দেশো আওয়ার পর থাকি আমার ভাই জাগা জমিনর কুনু কাগজ চাইছে না, কার নামে করছে, কার নামে না। কিন্তু আমি তো সব আমার নামে করছি। শায়লা, আমরা যা করছি তা আসলে ভুল করছি, আসলে তো ভুল করছি, হারামি করছি। আমরার সুখর লাগি, আমরার শান্তির লাগি, আমরার শান্তিটা যাতে অশান্তিতে রূপান্তরিত না অয়, এর লাগি ভাই পছন্দ করা মানুষটার উপরে বদনাম হাসিল করার চেষ্টা করলাম। আচ্ছা ভাই, একটা কথা কইছি, আমি অতদিন যেবলা তুমরারে ফালাইছি না, আমি অখন বিয়া করার বাদে তুমরারে ভুলি যাইমু, তুমরারে খাওয়াইতাম না। এ ভাই, আর শরম দিস না রে। শায়লা, আমার ভাইটায় যে মানুষটারে লইয়া সারা জীবন সংসার করতো, তারে যখন তার মন দিছে, তার লগে যখন ইচ্ছা করছে সংসারটা করতো, আমরার নসিবো যেখান অইবার অইবো, আল্লায় যেখান লেখিয়া রাখছইন, আমরার কর্ম দি আমরা খাই, কর্মই ভাইরে ফিরায়। তুমি মন থাকি রাজি অও, অখানো যাতে আমার ভাইটার বিয়া অয়। ছোট ভাইসাব, আমার কুনু কিছু কওয়ার ভাষা নাই, তারপরেও আমি তুমার কাছে কইরাম, তুমি আমারে মাফ করি দিলাও ভাইসাব। না বাবা, ভুল অইতে পারে, মানুষ মাত্র ভুল অয়। কিন্তু ইখান মনো রাখিও, আমরা দুই ভাই, আমরা ছোট থাকতে মাত্র এক লগে চলছি। আমি আমার ভাইরে জান থাকতে ছাড়ি দিতাম।